พี่น้อง มื้อนี้มื้อสันวันชอบ มื้อประกอบวันดี ทำพิธียกเสาเอกเสาโท บ้านแสนปากดี บ้านของหมอลำเสียงวิหค นกพงศธร แสนปากดี พี่น้องเอ๋ย มูลค่า 40 ล้านบาท ป๊าด คนอีหยังมาปังมาดังคักแท้ อีพ่ออีแม่ข้อยเอ๋ย ลาวเคยโพสต์ไว้ตั้งแต่วันที่ 26 กุมภาพันธ์ กราบเรียนเชิญพี่น้องป้องปายมาร่วมพิธียกเสาเอกเสาโท บ้านแสนปากดีในวันที่ 17 มีนา 2568 เวลา 9 นาฬิกาเด้อ พะนะว่าน่ะ แล้วก็ถ่ายรูปบ้านหลังบักใหญ่งามงาม ปานปราสาทราชวัง เป็นคฤหาสน์ คฤหาสน์ พี่น้องเอ๋ย บ้านหลังนี้เกิดจากความขยันอดทนของนกพงศกร พะนะว่าลาวเป็นลูกชาวไร่ชาวนาธรรมดา พ่อแม่เลี้ยงมาด้วยความทุกข์ความยาก แต่ลาวก็มีความฝัน ฝันให้ไกลไปให้ถึง ผมเชื่อว่าความขยันไม่เคยโกงใคร มีวันนี้เพราะว่าความขยัน พะนะว่านั่นน่ะ มูลค่า 40 ล้านบาท แต่ก็สิสร้างไปเรื่อยๆ เอาไว้ต้อนรับเอฟซี แขกบ้านแขกเมืองผู้มายาม เอฟซีเสียงวิหคผู้มาเยี่ยมทั้งหลาย มาแวะมาซื่นมาซมนำกัน พะนะว่า ลาวโพสต์ไว้แต่วันที่ 26 บัดนี้วันที่ 17 ก็ทำพิธี 17 มีนา 2568 ทำพิธียกเสาเอกเสาโท โอ้ย พี่น้องป้องปายไปหลาย เอฟซีไปหลาย เสียงวิหคไปหลาย แล้วก็โพสต์ไปจังซี่ล่ะพี่น้องเอ๋ย วันที่ 17/3/25 ฤกษ์งามยามดี ยกเสาเอกเสาโท บ้านแสนปากดี หมอลำเสียงวิหค นกพงศกร เรียบร้อย เรียบง่าย อบอุ่น เต็มอิ่ม มีแต่รอยยิ้มและความสุข นกน้อยตัวนี้กำลังโบยบินหาเศษหญ้าไม้ ใบไม้ สร้างรังเป็นที่หลบแดดหลบฝนให้ครอบครัวได้อยู่สบาย นกขอให้ทุกๆแรงบิน ทุกๆก้าวเดินของนก อย่าได้มีอุปสรรคอันตราย จงราบรื่นปลอดภัย สมหมากสมผล อุดมสมบูรณ์ในทุกพลังโบยบินของนก สมความตั้งใจใฝ่ฝันของนกด้วยเทอญ สาธุ สมพรปากบักหล่าเอ้ย ขออันใดก็ได้อันนั้น ความขยันไม่เคยโกงใคร เป็นหมอลำที่มีความขยันขันแข็งต่อสู้พี่น้องเอ๋ย โอ้ย สุดยอด สุดยอดพี่น้อง พี่น้องป้องปายกะหลาย ไปหลาย น้องอาอายกะไปหลาย มีพิธีอันบวงสรวง มีบายศรีบวงสรวง มีพ่อพราหมณ์ไปเฮ็ดให้อย่างดีพุ้นน่ะ พิธียกเสาเอกเสาโทพี่น้องเอ๋ย บอสณุ บอสณุ ผู้บริหารหมอลำเสียงวิหคคู่กันกับลาว ก็มาโพสต์คือกัน 17/3/68 ฤกษ์งามยามดี ขอแสดงความยินดีกับบอสนก ได้ทำพิธียกเสาเอกเสาโท บ้านหลังใหม่ คฤหาสน์หลังใหญ่ สานฝันให้กับตัวเองและครอบครัว กว่าสิเป็นมื้อนี้ของน้อง ต้องสู้มากี่ปี ลำบากมากี่ครั้ง ขอให้บ้านหลังนี้จงเสร็จภายใน 1 ปีโดยเร็ว ภาคภูมิใจและยินดีกับตัวเธอมาก พงศกร ความสุขของเธอคือความสุขของฉัน โอ้ย พากันปังๆ เทิงบอสณุ บอสนก พี่น้องเอ๋ย โอ้ย หมอลำเสียงวิหคงานข้ามไปจนฮอดปี 69 70 ปังอีหลีพี่น้อง โอ้ย ศิลปินเสียงวิหคเพิ่นก็มีแต่คนดังๆ เด้ อันนกพงศกร น้องอาอาย สกุณาพร นางเอกแพรวธิดา พระเอกนุก น้องกังฟู อีหยังอีกล่ะ พระเอกโอ๊ต พระเอกทิฟฟี่ โอ้ย หลายผู้หลายคน ขออนุญาตบาดคำ ผู้ข้าก็จำผิดจำถูก สมองผู้เฒ่า ขออนุญาตบาดคำเด้อ ลางเทื่อก็อ่านชื่อผิดแหน่ มีแต่ผู้ดังๆ หมอลำเสียงวิหค พี่น้องเอ๋ย มาตุ้มมาโฮมลาวหลายผู้หลายคน เฮ็ดพิธีอันขึ้น อันยกเสาเอก ตามฮีต เฮ็ดตามฮีต ขีดตามคอง ฮีตบ่ให้หมอง คองบ่ให้เศร้า เสาสิมาบ่ให้เก่า ฮีตแต่โขก คองแต่เข้า ซุมผู้เฒ่าเฮาเฮ็ดมา พี่น้องเอ๋ย มีฮอดพราหมณ์ ตั้งแต่กี้อีสานบ้านเฮาก็มีแต่ผู้เฒ่าล่ะพาเฮ็ด เป็นฮีตแบบผู้เฒ่า บ่มีฮีตทางพราหมณ์ อันคือสมัยซุมื้อนี้ดอก ก่อนสิยกเสาเอกเสาโทก็แต่งขันห้าไปย้ายแม่ธรณีก่อนเด้ ไปบอกกล่าวเพิ่นก่อน ย้ายเพิ่น ยับย้ายไส้สวยออกจากหม่องนี้เด้อ ย้านลูกหลานย้านเหยียบย้านย่ำ ไปอยู่นำคันแท้แก่หัวพุ้น แต่งขันห้ามาเชิญเพิ่น สาธุเด้อ แม่ธรณีเจ้าผู้ผมยาวลากสุนนองสถิตแห่งห้องในพื้นมนุษย์สา มื้อนี้ผู้ข้ามาขอกล่าวอัญเชิญ บ่ได้ล่วงเกินพ่อเม็ดสิเฮ็ดนำข้องเข้า จั่งได้เอาขันห้าขอขมาแม่ผู้หนุนค้ำหนุนส่ง หวังดำรงอยู่นี่ มาหวัง มาขอส้นเพิ่งเย็น ความจำเป็นจั่งมาขอหยับขอย้าย บ่ได้ก้วมบ่ได้ก่าย จั่งได้มาวอนไหว้ขอกล่าว ขอองค์แม่ธรณีเจ้าวอนเว้าให้ฮับขันแน่ทอน ยกขันห้าให้เพิ่น หยุบเอาขี้ดินน่ะ สองหยุบสามหยุบใส่ผ้าหวาน แล้วก็ไปไว้คันเทแก่ฮั้ว หม่องเฮาสิบ่เหยียบบ่ย่ำ พี่น้องเอ๋ย จากนั้นก็ขุดหลุมยกเสาเอกขึ้นซั่นตั๊ว เอาไซน่ะมัดใส่เสาเอก เอาไซ เอาอ้อย เอาต้นคูนต้นยอ เอาของมงคลใส่ไซ แล้วก็เอาไซมัดใส่เสาตั๊ว แทกว่าสิมัดใส่หม่องใด เอาหม่องนี่บ่ เอาหม่องกกเขาลายนี่บ่ บ่เอา เอาหม่องปลายเขาซ่องนี่บ่ บ่เอา เอาหม่องค้องเก้ากำนี่บ่ บ่เอา เอาหม่องค้ำเก้าปุ่มนี่บ่ บ่เอา เอาหม่องอยู่ซุ่มกินเย็นนี่บ่ เออ เอา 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 แต่หม่องอยู่ซุ่มกินเย็นแล้วก็มัดไซใส่ พิธีผู้เฒ่าอีสานเฮาแต่โบราณ พี่น้องเอ๋ย เสียงอึ่งคนเก่ามาเว้าสู่ฟัง บ่มีผู้ใดถามดอก ข้อยยังอยากเว้า เสียงอึ่งคนเก่า สวัสดีครับ สวัสดีครับ